안녕하세요. 뽀삐의 황금사과입니다. 오랜만에 다시 마인크래프트로 돌아왔는데요. 그럼 지금부터 시작해보겠습니다. 일단은 보너스 상자를 켰고요. 그리고 상자 같은 잡템들도 챙겨가줍니다. 그리고 바로 옆에 마을에 있는 시드를 찾았거든요. 네, 딱히 뭐 특별한 건 없고 일단 절골렘부터 잠시만, 왜 안 오지? 뭐지? 시험인데? 여기 썼나? 그럼 나야 되지. 네, 이렇게 시작하자마자 차로 얻었고요. 그리고 제가 미리 봐둔 앱을 통해서 먼저 보물상자를 찾아야 될 겁니다. 대충 저기 해변에 보물상자가 총 3개나 있거든요. 여기서 제가 다른 맵을 파봐가지고 한번 실험을 해봤는데 다이아가 바로 4개쯤이나 나오더라고요. 대충 여기쯤에 여기에 있거든요. 네, 대충 그렇게 파보면 나올 건데 먼저 숨이 네, 여기 이렇게 보물상자가 나왔죠. 네, 일단 바로 보물상자를 대고 네, 이렇게 얻고 또 다음 보물상자를 찾으러 갑니다. 네, 이게 보물상자에는 구구법칙이라는 게 있거든요. 여기 섹슈얼 릴리티브인가 뭔가가 여기가 모두 구랑 모식이랑 구가 맞춰지면은 거기에 100% 보물상자가 있는데 네, 이번엔 여기네요. 여기가 아닌가? 여기네. 일단은 최대한 빨리 해보면은 보물상자 하나 얻기가 이렇게 힘들었다. 뭐지? 일단 열어부터 먹으면서 다시 네, 여기 있죠?
오. 네, 이렇게 보물상자를 아주 쉽게 뗄 수 있다는 사실. 하지만 모든 구구청크에 있는 게 아니라 보물 지도를 찾았을 때 그 지도에 있는 보물상자가 어디 있는지 모르겠다면 이런 법칙을 쓸 수 있죠. 네, 마지막 보물상자를 찾아보겠습니다. 얘는 왜 다 바닷속이지? 여기에 구구를 맞춰주면은 네, 여기네요. 네, 여기 딱 봐도 튀어나오는 게 보이시죠? 네, 이렇게 빨리 이러다 죽을 수가 네, 대충 이렇게 해서 시작하자마자 그냥 아주 날로 먹을 수 있고요. 철이 벌써 철 1세트를 입을 수 있을 만큼 모였습니다. 그리고 다시 마을로 돌아가서 먼저 돼지부터 한 방에 안 줘. 됐고 그다음 다시 저기 있는 마을로 돌아갑시다. 네, 한 방이네요. 네, 아주 맛있습니다. 네, 일단은 여기에서 제 목표는 일단 첫 번째 목표는 엔더 드래곤을 잡는 거거든요. 제가 엔더 드래곤을 지금까지 딱 한 번밖에 잡아보지 못하긴 했는데 일단은 바로 저기 있는 곳으로 돌진해가지고 돌을 캡니다. 네, 그 다음에 쓸데없는 원목들은 모두 판자로 바꿔주고 난 남는 것도 모두 막대로 만들어줍니다. 그 다음에 방금 얻은 돌 3개로 바로 더 빠르게 캘 수 있는 돌고갱이를 제작해주고 그 다음에 나무고갱이는 그냥 버립니다. 어차피 쓸데가 없거든요. 연료로 사용할 수도 있겠지만 우리에겐 석탄이라는 자원이 있기 때문에 딱히 필요하지 않습니다. 여기서 먼저 20개를 캐가가지고 그래서 화로를 먼저 만들고 그 다음에 도끼 그 다음이 뭐였지? 검이었는데 생각해보니까 검을 만들 필요가 있구나. 저는 왜냐하면 검을 위주로 싸우기 때문에 근데 생각해보니까 이미 철이 있어서 이것들 만들 필요가 없었네요. 네. 그래서 제작대에서 다이아몬드 같은 것들 철곡도 제작해주고 다음 부족한 막대기 제작해주고 댐지가 쓴 철도끼도 제작해주고 다음 주 무기로 쓸 철광까지 제작해주면 일단은 철 세트가 완성입니다. 그리고 참고로 이 쉐이더는 횃불을 들면은 바로 주변이 밝혀지는 것이기 때문에 왼손에 들고 다니면은 이렇게 주변이 밝아지는데 잠깐만요. 벌써 밤이네요. 뭐 한 개 없는데.
네, 빨리 주민 침대를 빼앗아야겠습니다. 근데 이거 쉬움 맞겠죠? 몬스터가 스폰이 안 되는 것 같은데. 네, 그럼 그냥 보통으로 가시죠. 그런데도 안 나오네요. 네, 그럼 뭐 저야 이득이긴 한데. 네, 바로 자버리고. 생각해보니까 시작하자마자 다이아몬드도 얻었는데 꽤 빨리 깰 수 있을 것 같은데요. 뭐 동굴만 찾으면은. 먼저 식량부터 구해야겠네요. 그리고 여기는 일명 주민 감옥입니다. 왜냐하면 주민들은 다락문에 들어올 수는 있는데 빠져나갈 수가 없거든요. 때리면은 못 도망갑니다. 그리고 가격은 비싸졌고요. 딱히 왜 상자가 없지, 이 마을은? 그리고 어차피 이 마을은 볼 거 없으니까 횃불도 다 뜯어가지고. 네, 여기도 별 볼일 없는 방이고요. 여기는 화로가 있는데 어차피 저 화로가 맞다. 이거 엔더드래곤 빨리 잡는데 침대 필요하기 때문에 침대도 다 챙겨줘야 됩니다. 그리고 생각해보니까 여기 루인드 포탈도 있네요. 뜨거. 네, 여기 화영구랑 신발 챙겨서 자석성은 굳이 챙길 필요가 없으니까. 그리고 여기에 금블록, 이미 전 철곡갱이가 있기 때문에 금블록을 채워줍니다. 벌써 돼지고기 다 먹었네. 장기비는 버려주고. 맞다, 횃불. 그 다음에 뭐야, 벌써 인벤토리가 거의 다 찼네요. 가죽조끼도 입어주고 음식 챙겨주고. 금블록이 하나 더 있을 텐데 어디 갔지? 설마 금블록 하나밖에 없는 데인가? 아깝네. 뜨거. 빨리 동굴을 찾아야 될 텐데. 동굴이 어디 있어요? 맞다. 나무도 캐야 되지. 지금 딱히 나무가 많이 없기 때문에 나무도 일일이 다 캐줘야 됩니다. 다 판대로 바꿔주고. 네, 이런 횃불을 다 챙겨가지고. 뭐 좀비 스폰 돼봤자 딱히 잘 바는 아니기도 하고 그냥 애들이 알아서 싸우면 되니까. 맞다. 방패 만드는 걸 깜빡했네요. 그럼 횃불은 들고 있을 수밖에 없다, 따로. 왜 더 쓸데없는 거밖에 안 팔지, 주민들이? 이 마을은 대체 얼마나. 맞다. 이것도 식량이었지. 어차피 다음은 아프기 때문에 그냥 다 채굴해주는 것도 좋은 생각입니다. 오케이, 당분간 식량 걱정은 해결됐고, 이걸로. 오케이, 배고픔 2칸이나 채워주니까 그냥 많이 먹으면 될 것 같네요.
그리고 보트도 만들어야 돼요. 여기다. 아니네. 아니, 수중동굴을 어떻게 알아? 대충 여기 근처에 동굴이 뭐가 있을 것 같은데. 여기도 수중동굴. 네, 그리고 이 낙엽들은 딱히 초반에 석탄 없을 때 좀 좋은 연료가 되기 때문에 한 세트 정도는, 한 세트 캐주면 반 세트를 볼 수 있어서. 생각해보니까 근데 인벤이 없네요. 네, 인벤 생겼고요. 그리고 화염은 딱히 쓸데없고, 모래 딱히 쓸데없고, 프리즈바이 쓸데없고, 해주네요. 근데 생각해보니까 다이아 잠깐, 동굴이다. 아닌가? 다이아 있는데 왜 굳이 철권 같은 걸 만들었지? 일단 바로 앞에 석탄이 있으니까. 근데 사실 이것만 깨져도 이미 한 세트의 낙엽을 뛰어넘는 수준이라서. 네, 그러면 낙엽 인벤토리는 또 해결되겠네요. 네, 낙엽 다 버리고. 여기 바로 앞에 동굴 같은데. 없네요. 여기, 평원이다. 전초기지까지? 일단 제가 엔더드래곤을 잡아가는 건축을 할 생각인데, 여기 평원에다가 건축을 하면 되겠네요. 됐다. 약탈자 전초기지부터 털까요? 방어구가 좀 빈약하긴 한데, 방패로 막으면 되니까. 네, 전초기지 확실하네요. 주변은 마을은 없나? 다른 습격하고, 동굴까지? 근데 동굴이 아니네요. 그냥 입구일 뿐. 저기 철골렘 있었는데 참 얻을 수 있는데. 알레이만 아니면 좋겠다. 우민들 사이로. 잠깐. 오케이, 됐고. 막았네. 잠깐만. 오케이, 됐고. 참 시간 안 주네. 잠깐만. 방어구가 좀 많이 빈약한가? 계속 쫓아오네. 이렇게 뭉쳐있으면 나의 생각. 맞고, 세 번째, 오케이, 됐다. 안 돼, 내 잘 생명해. 됐고, 올라가 보고 싶은데, 안 되나? 철갑바나 입을까? 아니다. 지금 생각해보니까 밤이구나. 곧 밤이 다가오네요.
철갑바 하나 제작해주고, 철투구 하나 제작해주고, 자주가구 버리고, 기압 버리고, 제작해주고, 오, 이 쉐이더 성향이 좀 많이 멋지네요. 오, 이렇게 세팅해주고, 뭐야, 철창도 있었네. 근데, 열매가 좀, 안 되네, 열매. 뭐, 대충 뗄 수 있겠죠? 제발. 벌써 열매만 몇 개를 남겨한 거지? 잠깐! 바보인데? 도망치는 거밖에 없나? 뭐야, 2마리나 되네? 그럼 도망치는 거밖에 없을 텐데. 밤인데. 쫓아온다. 빨리 자, 빨리 자. 왔다. 도망쳐. 이렇게 됐고, 어디서 이놈이. 됐고, 저리 가시고. 배고픔 너무 많지 않나 생각해보니까. 동물들 잡는 수밖에 없나? 오케이. 잘 가지고, 아니네. 잘 가지고. 잘 가지고. 오늘따라 좀 가죽이 잘 나오는 것 같은데. 저기 마을이다. 나이스. 마을을 한 개 더 가야, 자, 평화마을이네, 또. 대장간이 있을 확률이 있을 텐데. 됐다. 잠깐, 용암이네. 오케이, 바로 네더가 있었겠다. 대장간 있다. 저기서 철 구하면 양동이 만들 수 있을 텐데, 지금 철이 없어가지고. 제발 철 2개만. 여기다. 다이아? 철? 뭐야? 둘 다 없으면 둘 다 없다고? 철투구까지 있네. 생각해보니까 여기 생겼으면 딱히 대고 같은 거 필요 없고. 좀 구린데, 우상이. 그래도 날카로운 멸치기 약탈? 잠시만, 얘 좀 물건인데. 약탈? 얘 확실한데? 뭐야, 저기 또 약탈대전식이지가. 약탈대전식이지, 초성이야, 여기. 오케이, 건조 더미로 거래하고, 이걸로 저거 철금 사면 딱이겠다. 그러면은, 시작하자마자 마법부여된 철금을 들고 시작할 수 있는 건가? 근데, 총 그럼 밀이 400개쯤 필요한데. 밀 안 맞다. 바꾸면 되지. 백혼렘에 잘 가고, 연어로 바꾸고, 소트 집어넣고. 제발. 밀사. 밀사라고. 최고래? 따라온다, 이제. 잠깐.
이건 예상 못했는데. 오케이, 됐고. 설거래. 오케이, 됐다. 대충 도끼로 내리 찍어주면은 죽어라. 오케이. 오, 생각해보니까 이러면 철 얻었네. 바로 네더를 갈 수 있네. 아, 근데 저 약탈건 너무 갖고 싶은데. 아, 제발. 일 사라고, 너. 뭐야, 농구 직업 없어? 아. 아니, 기도 제작자 말고, 농구다. 아, 늘 사라고, 제발. 자, 여기 작업블록. 아니, 작업블록. 여기 있잖아. 아, 저기로 가는구나. 오케이, 좋았어. 아니다. 농구 또 있네? 아, 밀 안 사? 밀 사. 아, 밀 좀 사라. 아, 여기. 여기, 직업. 아, 왜 여기로 가지? 밀 사. 아니, 밀 사라고. 아, 이형 자꾸 왔다 갔다 하네. 뭐, 그러면은, 이번에 밀 사나? 오케이, 샀다. 그러면은, 얘는 버리고. 아, 아니다. 혈투구가 아니지. 근데 혈투구 딱히 필요 없는데. 이걸로 근데 400개가 되나 보지? 생각해보니까 나 목에 식량도 필요한. 아, 잠깐 20개밖에 안. 아, 빨리 해야 돼. 오케이, 됐다. 그 다음에, 오, 됐다. 3번이니까, 아, 잠깐 15개네. 석탄도 15개니까, 쟤한테 팔면 하나 할 수 있긴 한데. 얘도 밀사. 아, 밀사 했는데. 밀집 더 없나? 아, 없나 보네. 아니, 뭔 평원마을에 밀집이 이거밖에. 동물이다. 막혀있나? 아, 막혀있. 또 막혔어. 맨날 동굴에 막혀. 횃불 떼고, 횃불 떼고, 횃불 떼고, 횃불 떼고. 여기는, 오케이. 얘만 떼가면은. 오케이. 다음에 레더를 찾았을 때 뭐 할 수 있을 것 같은데. 아, 근데 에메랄드가 6개나 더 필요한데 어디서 왔지? 에메랄드를 얻는 방법이야. 여기 미루다. 아, 분명히 애들이 다 뺏어가는데. 진짜 생각이 안 나는데. 동굴이다. 그러면은, 오케이. 바로 들어가자. 동굴, 보이나? 아, 설마 또 막힌, 또 이것마저 막히라고, 이 싱크 같은 동물이? 그러면은, 이 세상에 동물이 얼마나 없는.
그래, 다이아, 뭐, 좀 더 얻으면은, 네더에서 더 편하게 할 수 있을 텐데. 여기 동굴? 오, 잠깐, 됩니다. 아, 잠깐만. 좀 밖으로 끌고 나오게 해서, 붙어가지고, 됐다. 아니, 진짜 놀랐다. 아, 갑자기 동굴에서 좀비가, 이러고 광물 없으면 진짜, 또 낚였어, 또. 그냥 올라가도 그렇게 얻을 수 있는 게 없을 것 같은데. 아, 썩은 고기 저리 가지고. 에메랄드. 아, 에메랄드. 아, 맞다. 그냥 이거 캐면 되구나. 아, 여기서. 에메랄드 6개 들어있는데, 아, 맞다. 우민 전초기지 가면은 에메랄드 있을 텐데. 오케이, 내일은 우민 전초기지 터는 것을 목적으로 하고, 빨리, 아니다. 그냥 밖에 나가서 우민 전초기지로 달리면서 가면 되지 않을까? 오케이, 됐고. 오케이, 우민전 초기지에서 에메랄드 6개 나오길 바라야 되는데. 벌써 방패 내구도가 좀 많이 작았는데. 저기가 내가 있었던 우민전 초기지구나. 오케이, 박살이네, 좋아. 근데 5방을 때려야 하는데 저거는 저기 계속 나오는 놈들 잡으려면 좀 시간이 많이 걸릴 것 같은데. 오케이, 내가 왔다. 우민이다. 오케이, 한 놈씩. 두 놈 맞네. 잠깐만. 자굴은 좀 아니지. 자, 여기로 와. 막았네. 오케이. 오케이. 철골렘이 있어야지 좀 싸우는데 도움이 되는데. 우민이다. 철골렘 없고. 뭐야, 이 빈 감옥이 왜 있는, 철골렘이다. 오케이, 빨리 나와서 나를 돕거라, 철골렘. 자, 가라. 철골렘. 그 놈들이, 오케이, 나이스. 오케이, 가라. 오케이. 그러면 지상에 있는 놈들은 했고, 이제 저기 있는 놈들만 하면 되나? 철골렘 열일하고 있고. 오케이, 천장에 아무도 없고. 에메랄드 없다. 이러면 내가 여기 왜 온 거지? 에메랄드가 없다고? 이건 좀 아픈데.
잠시만, 마을이 어디였더라? 일단은 모드로 내려가고. 오, 잠깐만. 오, 어머, 놀래라. 아, 처리해, 골렘. 골렘, 빨리 처리해. 잠깐, 오케이. 근데 이 김에 딱 철도 얻었으면. 잠시만, 그만해라. 자, 공격해. 오케이, 이 김에 철까지 없다. 잠깐만, 오케이. 됐고. 그냥. 저거 포기하기 싫은데, 너무. 화살들. 근데 부싯돌이 부족하네. 화살들 만들어봤자고. 그냥 포기하고 내 전화 가야지. 저기 마을이네. 땡기는데. 아니다, 그냥 내 전화 가자. 근데 이러면 또 물까지 써야 돼. 용암이 저기 있고. 이렇게 양동이로 포탈 만들어봐야 돼. 여기로. 대충 여기로 4 곱하기 5로 만들고. 잠깐만, 별로. 없어졌나? 오케이, 괜찮고. 오케이. 됐다. 인생 역사상 가장 빨리 내려가본 것 같은데. 잠시만, 이게 부족하다고? 좀 여기다 물어볼게. 아직도 부족해? 아니, 물을 여기다 돌려볼까? 여기가 낙하기가 나구나. 됐다. 잠깐만. 그냥 다이아몬드 게임 만들어야 되나? 아니야. 자원이 아까워. 오케이, 그럼 얘는 다시 회수해 가고. 오케이, 조약돌 생겼으니까. 뭐 할만한데. 아니다. 여기다가 지으면은 여기 있다? 오케이, 됐다. 여기다 두고. 잠깐 들려나? 이러면 되겠다. 이렇게 넓이도 맞고.
실수만 안 하면 돼. 오케이, 마지막 하나. 뜨거. 이걸 빠지네. 오케이. 됐어. 이제 분식돌 갑옷이 만들어지고. 오케이, 내도 간다. 들어가자. 오케이. 오케이. 잠시만. 지형이 좀, 일단 좌표 저장해주고. 침대 집어넣고 너무 위험하니까. 그리고, 음식, 아상. 잠깐, 먹고. 오자마자 이러는 건 아니지. 아니, 오자마자 너무 격한 반응 인사를 해주면. 아니, 이거는 좀. 그래서 브릿지용 블록 챙겨주고. 잠깐 위에 피글린 있는 것 같은데 설마 뒤에서 달려고 있진 않네. 피글린이다. 네, 일단 오늘은 그냥 여기까지 할게요. 네, 그럼 모두 안녕.